คนเฮาส่วนมากสิคิดได้เมื่อสายไปแล้วทั้งนั้นแหละ บ่ว่าสิเฮ็ดหยังก็แล้วแต่ ส่วนมากสิคิดได้เมื่อสายไปแล้วเด้อ เวลาทำผิดมาปุ๊บจั่งคิดได้ดอก เหมือนกันกับไปลักของเขา ถ้าเขาจับได้ โอ้ย กูบ่น่าเลย เรียกว่าคิดได้เมื่อสายไปแล้ว หรือได้ทะเลาะเบาะแว้งทุบตีกันแล้ว ทำลายกันแล้ว เสียเงินเสียทอง แล้วก็ไปคิดได้เมื่อภายหลังอีก บางพวกก็ติดคุกไปแล้ว บางพวกก็ฆ่ากันตายไปแล้ว ก็ไปคิดได้เมื่อภายหลังอีก นั่นแหละ จั่งว่าธรรมะจึงเป็นเรื่องสำคัญของทุกชีวิต บ่แม่นเรื่องของพระ บ่แม่นเรื่องของไผใดๆ ทั้งสิ้น แต่ว่าเป็นเรื่องของทุกๆ คน ถ้าได้นำความจริง ถ้าได้นำธรรมะคำสอนออกไปประดับจิตใจของเจ้าของเอง ออกไปเป็นเครื่องเตือนสติของตัวเอง มันจั่งสิค่อยๆ ข่มอารมณ์ทั้งหลาย ส่วนมากก็อารมณ์ร้อน อารมณ์โกรธ อารมณ์บ่พอใจนั่นแหละ มันไปทำลายเจ้าของเอง แล้วจึงบอกว่าคนเฮาส่วนมากคิดได้เมื่อภายหลัง คิดได้เมื่อตอนที่สายไปแล้ว ถ้าสิเว้าเรื่องครอบครัวจั่งซี้ ว่าผัวกับเมียอยู่นำกันไปนานไปนานมา แต่ว่ามีอันใดอันหนึ่งเข้ามาเฮ็ดให้ทะเลาะเบาะแว้งแล้วก็เลิกกันไป บัดไปอยู่นำผู้อื่น หรือนั่นแหละก็สิไปคิดได้เมื่อภายหลัง สิไปเห็นคุณค่าของสิ่งที่มีอยู่ในขณะนั้น บัดนี้ก็เลยว่าคิดได้ในภายหลังนั่นแหละ สิไปเห็นค่าเขาจั่งซั้นจั่งซี้ ตอนที่ได้เสียมันไปแล้ว จั่งซั้น แล้วก็นี่ก็คือเรื่องของธรรมะทั้งเบิดนั่นแหละ ธรรมะจึงเป็นเครื่องดำเนินชีวิตของทุกชีวิตนั่นแหละ ถ้าบ่มีธรรมะแล้วก็เป็นอันว่ามีตั้งแต่เรื่องทำลายตัวเองเด้ มันบ่ย้อนไปไสเด้ มันย้อนขึ้นมาหาตัวเอง นั่นแหละ จั่งว่าถ้าซ้ำเฮามีโอกาส พยายามฟังสั่งสมเอาไว้ เพื่อนฝูงในการทำงานจั่งซี้ ถ้าเฮามีธรรมะเฮาก็รู้ตั๊วว่าบุคคลผู้นี้ควรคบ บ่ควรคบ เพิ่นว่าบ่ให้คบคนพาล คนพาลมีลักษณะแบบนี้ เว้าแบบนี้ ชักจูงไปในทางแบบนี้ คนพาลมีลักษณะเห็นแก่ตัว อิจฉาริษยา ชักชวนไปในทางเว้าพื้น นินทา ใส่ร้าย กล่าวตู่ ชักชวนไปในทางที่ไปทางสุรายาเสพติด การพนัน หรือเว้าเรื่องความดีของผู้อื่นยกขึ้นมาปึ๊บ คนพาลสิมีลักษณะทำลายความดีของผู้อื่น แล้วยกอ้างสิ่งที่บ่ดีออกมาเป็นเครื่องหักล้างคนดี นี่ลักษณะคนพาล จั่งซั้น เห็นแก่ตัว นั่นแหละจั่งว่าเฮามีธรรมะเป็นเครื่องประกอบชีวิตเจ้าของเอง แล้วมันก็แคล้วคลาดรอดปลอดภัยไปด้วยตัวเองนั่นแหละ ถึงว่าธรรมสติ เวลาเกิดเหตุการณ์นั้นนี้ขึ้นมาจั่งซี้ สติเฮาก็ระลึกนึกถึงข้อธรรมต่างๆ ที่เพิ่นได้นำมาบอกมาสอนแนะนำ และจั่งเหมือนกันล่ะกับคนใช้เงิน ใช้เงิน คิดแต่ว่ามันสิบ่เบิด คิดแต่ว่ามันสิหาได้ตลอดไป บาดมันบ่มีมาเด้บาดนี้ จั่งคิดได้เมื่อภายหลัง โอ้ย กูบ่น่าซื้ออันนั้นมาเลย บ่แม่นของจำเป็น อ๋อ กูบ่น่าเลยเนี่ย มันสิคิดได้เมื่อภายหลังทั้งนั้นแหละ จั่งว่าให้เฮา การแก้ไขที่ปลายเหตุ กับการเห็นต้นเหตุของมันอัน คือเฮาบ่แก้ต้นเหตุมันโลด เฮาสิมาแก้ไขปลายเหตุมันเฮ็ดหยัง นะ นี่คือเรื่องต่างๆ ที่เฮารู้ๆ เห็นๆ กันอยู่ บ่แม่นเรื่องลึกลับซับซ้อนอีหยัง พวกไปเล่นการพนัน ติดการพนันแล้ว เบิดเงิน เบิดทอง เบิดดิน เบิดทุกอย่างแล้วในสมบัติ ก็ไปคิดได้เมื่อภายหลัง พวกที่ทะเลาะกัน ตีกัน ฆ่ากัน เข้าคุกแล้ว ก็ไปคิดได้เมื่อภายหลัง นี่แหละธรรมะ นี่แหละคือความจริงก็ดี เงินสิมีค่าเมื่อตอนมันบ่มี นั่น แบบสิไปคิดได้ตอนนั้นแหละบัดนี้ โอ้ย กูบ่น่าซื้อเลย กูบ่น่าลงทุนนั่นนี่ เฮ็ดนั่นเฮ็ดนี่เลยนะ แล้วเพราะความบ่เข้าใจในคำว่า ความพอ ความเพียง ความใช้ชีวิตเป็นกลาง มัชฌิมา เลยบอกว่าคนเฮาส่วนมากไปคิดได้เมื่อภายหลัง คนเฮาสิเห็นคุณค่าซึ่งกันและกันเนี่ย ก็ต่อเมื่อได้เสียบุคคลผู้นั้นไปแล้ว เนี่ย เฮาสิเห็นคุณค่าซึ่งกันและกัน ก็ต่อเมื่อได้เสียบุคคลผู้นั้นไปแล้ว เงินจะมีค่าตอนที่มันไม่มี จั่งว่าแต่ละคนนั่นน่ะ นำธรรมะนี่ไปประกอบการดำเนินชีวิตของเจ้าของเอง ศาสนาแปลว่าหนทาง แปลว่าแนวทาง ศาสนาพุทธจึงเป็นหนทางของผู้รู้ผู้ตื่น ผู้เห็นตามความเป็นจริง เรียกว่าศาสนาพุทธ จั่งซั้น หันเข้ามาที่ว่า ถึงขั้นว่าปฏิบัติธรรมบัดนี้ ถึงเพิ่นก็บ่ได้สอนอิหยังที่เป็นเรื่องยากเลย เพิ่นแนะนำพร่ำสอนอยู่ก็เฉพาะเรื่องที่ว่าให้อยู่กับตัวเอง ให้เฝ้าสังเกตความคิดตัวเอง เพราะทุกอย่างมันเกิดจากเหตุ เหตุทั้งหลายก็เกิดขึ้นจากใจของเฮาเอง ความคิดเฮาเอง ก่อนสิกระทำ ก่อนสิลงมือทำ บ่พูดกับการกระทำจั่งซี้ ก็ต้องเกิดขึ้นจากความคิดนั่นแหละ เรียกว่าให้คิดรอบคอบซะก่อนว่า การกระทำสิ่งใดก็แล้วแต่ที่เป็นไปเพื่อความทำให้ผู้อื่นเดือดร้อน เดือดร้อนเสียชีวิตและทรัพย์สิน นี่เป็นโทษ เป็นความผิด มันก็กลับมาหาเฮาเองนั่นแหละ คนปฏิบัติธรรมเขาบ่ยุ่งกับไผ พยายามหลีกเลี่ยง เพื่อบ่ให้เกิดแรงปะทะ เพื่อบ่ให้เกิดปัญหาต่างๆ เกิดตามมาทั้งภายหน้าและภายหลังนั่นแหละ เฮาบ่ยุ่งกับไผดอก แต่ถ้ามีคนมายุ่งกับเฮา เฮาก็ค่อยๆ แค่ว่า ปกป้องตนเอง บ่ได้เอาความแพ้ ไม่ได้เอาความชนะ บ่ได้หยังล่ะ แต่ว่าสิ่งที่เป็นเครื่องสิติดกับเฮาไปเลยนั่นคืออานาปานสติ คือรู้ลมหายใจนี่แหละ ตัวนี้บ่มีผู้ใดแย่งได้ ตัวนี้สิเป็นเครื่องตายเกิดไปกับเฮา หรือเกิดตายไปกับเฮาเลย ในสุดท้ายแล้ว ในโลกนี้เฮาบ่อาจสามารถสิไปแก้ความคิดของไผได้ บ่แก้ความคิด บ่แก้ความเห็น บ่ไปปรับปรุงและเปลี่ยนแปลงในบุคคลใดๆ ได้ เพราะความเชื่อเนี่ยเป็นเรื่องความคิดของแต่ละคน และถ้าเฮาลงตรงที่ว่าสัตว์โลกเป็นไปตามกรรม เขาก็คิดยังไง นั่นคือเจตนาแห่งกรรมแล้ว เจตนาแห่งการคิดแล้ว นั่นเป็นตัวกรรมของเขาแล้ว เขาก็พูดไปตามนั้น กระทำไปตามนั้น ถึงแม้นว่าเฮานี่เป็นผู้เห็นว่าผิดแน่ ผิดแน่ เสียหายแน่ แต่ว่าเฮาไปบอกกับเขาแล้ว บอกครั้งหนึ่งสองครั้ง แต่ถ้าเขาไม่ฟังนั่นน่ะ ก็ต้องปล่อย นี่แหละจึงบอกว่าสัตว์โลกเป็นไปตามการกระทำของตัวเอง อันเกิดขึ้นจากจิตเจตนา คือความคิดของเจ้าของเอง ของเขาเอง ฉะนั้นเฮาเป็นผู้รู้แล้ว บ่เอาตัวเข้าไปพัวพัน บ่เอาใจเข้าไปพัวพัน สิ่งที่สิรักษาเฮาได้ดีที่สุดก็คือสติของเฮาเอง คิดละเอียดรอบคอบดีแล้วก็น้อมเข้ามาอยู่กับตัวเอง คิดถึงหม่องนี้บัดนี้ สุดท้ายแล้วทุกคนต้องตาย ให้คิดแต่ว่า ตอนที่เฮาเจ็บไข้ได้ป่วยอยู่นี่แหม มีผู้ใดรองรับความรู้สึกเจ็บปวด ร้อน หนาว ความรู้สึกในกายของเฮาเอง บ่มีผู้ใดรองรับให้เฮาได้เด้ บ่มีผู้ใดมาบรรเทา แย่งเอา หรือถ่ายทอดให้เขาได้เด้ นี่ เอาแค่เห็นๆ อยู่นี่ เจ็บท้องแนวใดเฮาเป็นผู้รู้เอง เฮาสิแบ่งปันให้ไผก็บ่ได้ ปวดหัวแนวใดเฮาก็เป็นผู้รับเอง รู้เอง เฮาแบ่งปันไผก็บ่ได้ ไผก็บ่อาจสามารถรับแทนเฮาได้ ความตายต่างๆ ความกังวลต่างๆ ก็บ่มีผู้ใดรับความกังวลให้เฮาได้ ฉะนั้นพยายามฝึกหัดใจของเจ้าของเอง ยอมรับความจริง ยอมรับความเจ็บไข้ได้ป่วยเป็นธรรมดา ในตัวเองนี่แหละ ผู้อื่นพร้อมนั่นแหละ ยอมรับว่าทุกคนเจ็บไข้ได้ป่วยเป็นธรรมดาแหละ ยอมรับว่าทุกคนต้องมีความพลัดพรากจากสิ่งที่รักที่พอใจเป็นธรรมดา ยอมรับทุกอย่างนั่นแหละ มันจั่งสิบ่ป่วยทางวิญญาณ บ่ป่วยทางจิต บ่เป็นโรคประสาท บ่ได้รำพึงรำพัน เพราะว่ามันเข้าใจธรรมชาติ เฮาต้องยอมรับว่าสุดท้ายแล้วก็ต้องตายเป็นธรรมดา และเฮารู้ว่าความเกิดความตายก็อาศัยจิต ทุกสิ่งทุกอย่างรวมอยู่ที่จิต ความคิดนี่แหละ ความคิดนี่แหละ จิตก็ดี ทุกสิ่งทุกอย่างรวมอยู่นี่ เหตุก็เกิดที่จิต คือความคิดของเฮาเอง ดับเฮาก็ต้องดับที่จิต คือความคิดของเฮาเอง ฉะนั้นจึงบอกว่าสิ่งที่เฮากระทำได้ โดยบ่ต้องมีไผบังคับ ก็คือการเป็นผู้มีสติระลึกรู้อยู่กับลมหายใจ ตัวนี้ถ้าเฮานึกถึงลมหายใจเฮาจนคล่องจนชินแล้ว ความกังวลกับเรื่องผู้อื่นก็จะไม่เกิดขึ้น ความกังวลในการเจ็บไข้ได้ป่วยก็ไม่เกิดขึ้น ความกังวลในการตาย การพลัดพรากจากสิ่งที่รักก็ไม่เกิดขึ้น นั่นแหละ จึงบอกว่าให้ทุกคนพยายามทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวมันก็คล่องแคล่วว่องไวเองดอก จึงเรียกว่าทำให้เป็นดุจดังญาณ รู้ ญาณเนี่ยแปลว่ารู้ รู้สิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้แก้ไขได้ สิ่งนี้แก้ไขไม่ได้ จึงว่าให้ทุกคนหาเรือนแห่งใจ หรือวิหารธรรม ด้วยการทำสมาธิ จิตตั้งมั่น ต่อให้ตั้งมั่นอยู่ในฐาน ฐานนั่นแหละคือเรือนแห่งใจ ฐานนั่นแหละคือวิหารธรรม ที่เฮาแนะนำกันมาตลอดคือ จงทำจิตให้เป็นหนึ่ง แล้วเพ่งอยู่ในความรู้สึกที่เป็นหนึ่งในกาย อย่าหนีออกจากกาย คือการทรงฌานโดยการจับจุดอุณาโลม จับจุดอุณาโลมนี่แหละ อย่าหนีออกจากฐานที่ตั้งแห่งการกระทำอันนี้ เพื่อให้จิตมันเกิดเป็นสมาธิด้วยการเพ่งอยู่ เรียกว่าทรงฌาน ฌานแปลว่าเพ่ง แปลว่าติดอยู่ คิดถึงอยู่ ในจุดจุดเดียวตรงกลางระหว่างหน้าผาก ถ้ามันเคลื่อนไปก็จั่งว่ากัน เคลื่อนไปตรงกลางหัว เคลื่อนมาตรงกลางหน้าผาก เคลื่อนไปตรงกลางกาย นี่คือว่า อย่าหนีออกจากกาย อย่าเอาความคิด คิดถึงลูก คิดถึงหลาน คิดถึงทรัพย์สมบัติ คิดถึงเรื่องราวต่างๆ หมู่พวก เป็นห่วงนั่นนี่ อย่าลืมว่าสุดท้ายแล้วเฮาต้องตาย และความตายนี่บ่มีผู้ใดไถ่ถอนไผได้ มีเงินมากมายเพียงใดก็ซื้อความตายและความป่วยบ่ได้ มีแต่บรรเทาบ่ให้เจ็บเท่านั้น เงินซื้อความบรรเทาเท่านั้น แต่สุดท้ายแล้วก็บ่อาจสามารถซื้อหยังได้เสียเลย ฉะนั้นเฮาต้องเป็นผู้มีสติ ระลึกนึกถึงลมหายใจของตัวเองเข้าออกมั่ง อยู่กับความรู้สึกในกายอันเป็นอุณาโลมมั่ง อยู่แค่สองอย่างแค่นี้แหละ บาดสิตายมา คนเฮามันเป็นทุกข์เพราะความคิดเด้ สุขก็คิด ทุกข์ก็คิด แต่ที่ไม่สุขไม่ทุกข์คือไม่มีความคิด จงพยายามอยู่ในความรู้สึกแห่งกาย จงพยายามอยู่กับความรู้สึกตัวเดียว คือความรู้สึกตรงกลางหน้าผากเฮาเอง อยู่จั่งซั้น ทำให้บ่อย ทำให้มาก ทำให้ชิน แล้วเฮาสิเห็นเองดอกว่าหยุดคิดเป็นยังไง ถ้าหยุดคิดได้ สุขทุกข์เกิดขึ้นไม่ได้ คนผู้ฝึกหัดปฏิบัติตนเองน่ะสิทำได้ คนผู้คิดเอาทำไม่ได้ คิดเนี่ยเป็นไปบ่ได้ มีต้องทำเอาเอง แค่ว่าระลึกรู้นะ ลมเข้าลมออก เป็นเบื้องต้น แล้วก็อยู่กับจุดอุณาโลม เวลาอาการปีติปราโมทย์เนี่ย อิ่มเอิบปราโมทย์เกิดขึ้น หรือมีความรู้สึกนิ่มนวลกลางหน้าผากจั่งซี้ อยู่แค่นี้เอง นั่นแหละ เบื้องต้น ท่ามกลาง ที่สุด เฮาจะรู้เอง เฮาสิรู้ของเฮาเองดอก จั่งว่าอย่าประมาท ธรรมทั้งหลายทั้งปวงรวมลงตรงอย่าประมาท อย่าประมาททางความคิด ความคิดนี่เป็นของทำได้ง่าย เพราะว่ามันเป็นความคิดของเจ้าของเอง อย่าประมาททางความคิด ถ้าคนเฮามีความบ่ประมาททางความคิดแล้ว กายวาจา มันก็สงบเรียบร้อยเหมือนเดิม นั่นแหละจั่งว่าแต่ละคนหาเครื่องอยู่ตรงนี้ ตรงนี้จะเป็นจุดสุดท้าย จุดสุดท้าย จิตสุดท้าย ที่สิเกิดหรือสิตายอีกต่อไปอีก ลมหายใจกับความรู้สึกในกายอันอยู่กลางหน้าผากเฮาเอง นั่นแหละ เป็นหยังคือว่าเน้นตรงกลางหน้าผาก เพราะมันเป็นเครื่องยืนยันรับประกันว่าเป็นผู้ทรงฌานเจริญฌาน เป็นผู้ไม่ห่างจากฌาน ก็เลยเอาอาการปีตินี่แหละ มาเป็นเครื่องยืนยัน เลยเข้าไปหั่นมันนั่งเห็นเองดอก แม่นบ่เห็นหยังก็ซ่างน่า ตายในฌาน ทรงฌานเจริญฌาน อย่างต่ำทุกคนก็เป็นพรหม อย่างต่ำเลย เป็นพรหมเด้ นั่นแหละ ทานอื่นเฮาก็เฮ็ด สวดมนต์ไหว้พระเฮาก็เฮ็ด ฟังธรรมเฮาก็เฮ็ด เฮาก็ฟัง แน่ ล้วนแล้วแต่ว่าทรงอารมณ์อันเป็นกุศล เนี่ย นั่นแหละ ที่ว่าโอวาทปาติโมกข์ เพิ่นสั่งสอนให้ภิกษุทั้งหลาย ไปแสดงต่างๆ เพื่อบ่ให้สัตว์ทั้งหลายประมาท ว่าพยายามคิดถึงแต่สิ่งที่มันดี แต่ว่าดีโลกกับดีธรรมคนละอย่างกัน สิ่งที่เป็นกุศล อย่าคิดเบียดเบียน อย่าคิดทำลายบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ นี่เรียกว่าคิดไปในทางดี มาทรงอารมณ์เป็นกุศล เรียกว่าสัพพะปาปัสสะ อะกะระณัง กุสะลัสสะ อุปะสัมปะทา สะจิตตะปะริโยทะนัง เอตัง พุทธานะ สาสะนัง นี่เป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์พร้อม เนี่ย เริ่มต้นจากกุศลไปเรื่อยๆ เรื่อย เมื่อมันเต็มสมบูรณ์มูลพร้อมในสิ่งที่เป็นกุศลแล้ว มันก็วางของมันเองดอก คือเฮาบ่แม่นว่าเฮาสิเน้นเพ่งเอาแต่ทุกอย่าง ฟังก็ฟัง ฟังธรรมก็ฟัง ท่องจำบทคำสอนคำสวดก็สุขก็ท่องไป นั่น รู้ลมหายใจก็รู้ นะ เฮ็ดไปนำ ทุกอย่างเป็นเครื่องเกื้อหนุนซึ่งกันและกัน เป็นเครื่องอยู่ เป็นเครื่องประคองความคิด ให้มันคิดถึงแต่สิ่งที่มันเป็นกุศล กุศลคือบ่เบียดเบียนทำลายนั่นแหละ เป็นทางของบุคคลผู้มีความฉลาด เป็นทางของนักปราชญ์ทั้งหลาย เป็นทางของพุทธศาสนาทั้งหลาย นั่นแหละ โลกสิอยู่อาศัยร่วมกันได้ยาวนานก็ต้องอาศัยสิ่งที่เป็นกุศลนี้นะฮะ แต่เครื่องปกป้องคุ้มครองโลก หมายถึงคุ้มครองอารมณ์ของตัวเองน่ะ ทุกๆ คนนั่นแหละ มันก็เลยว่าโลก เบิดทุกคนนั่นแหละ แต่ทุกคนมีเมตตา ไม่คิดเบียดเบียนทำร้ายซึ่งกันและกัน กรุณาช่วยเหลือซึ่งกันและกัน โดยไม่หวังสิ่งใดตอบแทน มุทิตา ไม่อิจฉาริษยาใคร เห็นบุคคลผู้ใดผู้หนึ่งได้ดีในทางที่เป็นสัมมาทิฏฐิ ไม่เบียดเบียนเขามา ก็ยินดีร่วมกัน แต่ที่สุดท้ายก็คือต้องวางจิตเป็นกลางให้ได้ คืออุเบกขา นั่นแหละ พวกเขาทุกคนจึงฝึกตนเอง บ่มีไผพอใจยินดีให้ผู้ใดมาผู้หนึ่งมาบังคับตนเองเด้ ฉะนั้นจงอย่าประมาท จงบังคับตนเองด้วยสติ นึกถึงลมมั่ง นึกถึงบทคำสอนมั่ง นั่นแหละ สุดท้ายแล้ว ที่สิพ้นจากทุกข์ได้มีทางเดียว นิพพาน คือการหยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น มีหม่องเดียวเท่านั้น ถ้าเฮาหยุดความคิดในความได้ดีมีเป็นบ่ได้ เฮาก็เที่ยวเวียนว่ายตายเกิดในโลกอันนี้แหละ ในโลกอันนี้แหละ นะ จึงว่าแต่ละคนอย่าประมาท ธรรมทั้งหลายทั้งปวงเพิ่นรวมลงแล้วว่าอย่าประมาท สิ่งดีที่สุดคือทรงอารมณ์อันเป็นกุศล ละอกุศลออกเสีย เนี่ย แล้วมันก็ค่อยเป็นไปของมันดอก อ่ะ พอ ขอแสดงความว่าพระ 82,560 บาทครับ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะทาตะ เมธาวี สุขังโส อะธิคัจฉะติ อายุง ทัตวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุโก ยะสะวา โหติ ยัตถะ ยัตถูปะปัชชะติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ ส สัทธาโสตถี ภะวันตุเต